예, 안녕하십니까. 송이능이 추노. 지금은 강에, 산 개울가에 다슬기. 우와, 이거 보십시오. 다슬기를 보러 왔고요. 우와, 대박이지 않나요? 와, 이거 보십시오. 또한, 이거 보십시오. 와, 이런 데 숨어 있습니다, 다슬기가. 보이는 것이, 산 개울가, 산 계곡의 다슬기이고요. 어마무시하게 있습니다. 와, 이거 보십시오. 엄청나게 있습니다. 여기도 있고, 지금 돌에도 엄청나게 많이 붙어 있습니다. 와, 이거 보십시오. 와, 우와, 대박이지 않나요? 우와, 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 이거 보십시오. 쫙 걸려 있습니다. 자연은 살아 있습니다. 감사합니다.